자, 여러분 안녕하세요. 안녕. 자, 오늘은 신기한 모드를 들고 왔습니다. 자, 오늘 할 모드는 이 상자 안에 있는데요. 모드는 따단! 네, 총모드입니다. 자, 오늘은 이 갑옷들로 녀석들을 사냥해 볼 건데요. 동물들을. 자, 동물들을 사냥하면 얼마나 많이 사냥할 수 있는지 한번 시험해 보도록 하겠습니다. 자, 이걸 이렇게 아이 뭐야, 됐다. 근데 이게 화면이 조금 흔들려요. 살짝. Players. 한 명. 자, 두 명이 있네. 나단 이런 것도 가능합니다. 두 명, 세 명, 네 명. 한 명이죠. 두 명이죠. 세 명이죠. 그리고 뭐야? 맞나? 자, 그러면 난이도는 쉬운 걸로 해두죠. 저녁기 가고 있긴 한데 뭐 밤도 제가 알아서 뭐 버티죠. 이제 4명, 6명이겠네. 4명. 알고 맞네 자꾸. 5명. 쩝쩝. 있었던 것 같았는데. 여기 있네. 4명, 5명, 6명, 7명, 8명, 아씨. 쩝쩝. 뭐야, 주민 좀비. 자, 지금 현재 7명. 아니요. 9명. 10명. 와, 확실히 소리 좋네. 10명. 12명. 스켈레톤들이죠. 탕스, 뒤탕스. 잘못 들었네. 또 잘못 들었네. 자, 일단 그걸 확인해야 되니까 망원경. 네. 쩝. 냠냠냠냠냠냠냠. 자, 마지막. 겹치다. 16명. 17명.
열, 여덟 명, 열, 아홉, 열, 아이씨, 진짜, 열아홉에서 스물, 아, 젠장, 아이씨, 할 수 없구만. 이걸 뿌려야겠어. 화염병. 좀비다. 화염병 좀 많이 만들자. 화염병이다. 얘 화염병이나 뭐가 이것들아. 20명 죽었고. 스물한 명, 22명. 자, 이렇게 해주고 다단 명중. 자, 이렇게 23명. 칙칙. 화염병. 응? 스켈레톤이 있네. 까미. 화염병. 캬캬. 오. 됐다. 그리고 이거 먹었어. 돼지고기. 스물세 명. 아까 돼지고기 4명, 25명, 6명, 27명이다. 8명입니다. 지금 현재까지. 자, 28명은 지금 현재 상황. 자, 일단 배고프니 밥을 좀 먹죠. 동물들이 있으면 화염병 던져야겠다. 마지막 한 발. 자, 27명에서 28명. 점점 총알이 없어져 가고 있는데.
와, 좀비 쫓아온다. 일곱 명에서 29명. 30. 방탄복 입었는데도 이러네. Fires. 31명. 응? 총알을 다 썼어. 잠깐만, 총알. 오, 총알. 야, 어쨌든 32명. 33명. 애들이 잘 안 나오네. 아까 석탄 쓰는데 필요 없고요. 좋았어. 고민은? 하나 먹을? 고민은 뜨겁지. 플러스 총이다. 23명. 여기서 24명. 24명. 됐다. 석탄? 아까도 있었지만 뭐 필요 없는데. 저기 식량이 있네. 오, 왔다. 소고기가 없네. 할 수 없네. 자, 그럼 여러분, 이렇게 총모드로, 진짜 뚱뚱해 보여. 근데 이렇게 총모드로 잡아봤는데요, 애들. 재밌으셨나요? 자, 그러면 다음번에 한번 더 해보도록 하죠. 자, 그럼 이만. 뿅!